హాయ్ ఫ్రెండ్స్, నా పేరు కిరణ్. వెల్కమ్ టు తెలుగు టెక్ ఇన్సైడ్. ఇది నా కొత్త ల్యాప్టాప్ ఏసర్ ప్రెడేటర్ హీలియోస్ 300. ఇది నేను ఫ్లిప్కార్ట్లో ఆర్డర్ చేశాను. ఈరోజు మనం ఇది అన్బాక్సింగ్ చేద్దాం. ఫ్లిప్కార్ట్ వచ్చేప్పటికి ప్యాకింగ్ చాలా సింపుల్గా ఉంది. ఎటువంటి సెక్యూరిటీ అయితే లోపల నాకేం కనిపించలేదు. సింపుల్గా మాత్రం ఎయిర్ బబుల్స్ స్ట్రిప్ అయితే చుట్టూరు పెట్టారు అంతే. ప్రెడేటర్ బ్లాక్ అండ్ బ్రౌన్ కాంబినేషన్లో చాలా బాగుంది. మీరు చూడొచ్చు, ప్రెడేటర్ హీలియోస్ 300. మనం అన్బాక్సింగ్ చేద్దాం ఇప్పుడు. బాక్స్లో ఇంకేమున్నాయో చూద్దాం. బాక్స్లో వచ్చేప్పటికి పవర్ అడాప్టర్ ఒకటి ఉంది, ఛార్జింగ్ కేబుల్ ఒకటి, అంతే. ఇప్పుడు మన ల్యాప్టాప్ బయట తీద్దాం. ఒక బాక్స్లో అయితే ఇంకేమీ లేవు. ఇంకో కవర్ అయితే ఉంది. దీంట్లో కవర్లో ఏముందో చూద్దాం. క్విక్ గైడ్ ఒకటి ఉంది, చిన్న బుక్లెట్, ఇంకా సెటప్ గైడ్, ఇంకో చిన్న బుక్లెట్ అయితే ఉంది. ఇంకంతే, ఇంకేం అడిషనల్ ఇంకేం లేవు. ఇప్పుడు మనం ల్యాప్టాప్ ఓపెన్ చేద్దాం. బాక్స్ మీద ప్రెడేటర్ లోగో అయితే చాలా బాగుంది, మంచి షైనింగ్ ఉంది. మన ల్యాప్టాప్ చూడొచ్చు, ల్యాప్టాప్ చాలా బాగుంది, చాలా నచ్చింది. బ్లూ అండ్ బ్లాక్ కాంబినేషన్, లోగోతో పాటు ప్రెడేటర్ లోగో వచ్చేప్పటికి మనకి షైన్ అవుతుంది. ఎల్ఈడి ఉంది. లోపల వచ్చేప్పటికి చిన్న పేపర్స్ లాంటివి ఉన్నాయి. ల్యాప్టాప్ అయితే మాత్రం చాలా చాలా బాగుంది, నాకు చాలా నచ్చింది. ఈ ల్యాప్టాప్ వచ్చేప్పటికి నేను ఎడిటింగ్ కోసం, ప్రత్యేకంగా గేమింగ్ కోసం తీసుకున్నాను. ఇంకా దీనిలో మెయిన్ వచ్చేప్పటికి i7 9th జనరేషన్ ప్రాసెసర్, 6GB గ్రాఫిక్ కార్డ్, 1660 Ti, స్క్రీన్ రిఫ్రెష్ రేట్ 144 Hz, ఇంకా కీబోర్డ్కి RGB లైటింగ్ కూడా ఉంది. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కన ఉన్న గంట బెల్ కూడా కొట్టండి.